이 감나무가 진짜 있네. 아이 뭐 이래 안 딱 알려줘. 아이 뭐 탕탕 튀기만 하고. 아유. 에이. 아, 난 못 패 이거. 아, 이것도. 아유. 끌어. 봉다리 까먹고 봉다리 있어. 먹고 사는 거 아니야. 아이고, 이것도 안 패잖아. 세상에. 나물 패봤어야지요. 아이고. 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 난 못 패요. 나 나무 못 패. 나 매울 때만 패. 복귀가 장가야 돼요? 아이고. 복귀가 장가야? 아이고, 못 패, 못 패. 저녁에 나가면 그냥 때리면 철저히 나가지. 아예 안 나가요. 아이고. 나는 왜 안 나가? 지렛대고 때려야지. 아이고. 보면 지렛대고 때려야지. 그 지렛대 있어. 배가 부르이. 아. 야. 나기는 지렛대 있어. 아, 나는 나무를 안 패봤어요, 어르신. 아, 그게 지렛대 있어. 나기는 그 지렛대 있어. 그 받쳐야지. 야. 그 지렛대야. 100%. 아유. 역시. 그 지렛대라 이게. 배워 선지 돌아 배운 건 내가 한 8년 어이, 됐어. 안 때려봤나? 아이고. 아이고. 야. 와. 와. 예, 됐어. 그만 패, 그만. 아야, 어따 패. 아, 그만. 그 나도 돕고 가져, 니가. 돕고 들어 가지고 가. 아, 안 돼. 아유. 그 사이에. 그 사이에. 그 문 닫아 걸어. 아유. 내가 저 사람보다 덩치가 큰데. 아유. 덩치가 큰데 안 되네요. 안 되면 안 돼. 야. 배워지면 안 돼. 난 패는 거 뒤로 안 패. 아유. 저 뭐라는 것도 나한테 지금 못 하겠네. 이 골로를 지금 해가 절에 넘어가고 있습니다. 자게. 뭘 쏟았어? 아유, 나무 많이 해놨습니다. 아.
아주 또 참 무릎곱에 안 아픈 어르신이 정정한데 이 밭을 다 붙인데 꼬들빼기 뭐 아이 보글보글하네요. 그 밭을 다 갈아가지고 저렇게 해놨어. 농사를 못 지니까 이 받치기는 묵어가지고 멋있습니다. 천지가 먹을 것이고 자연산. 이 쑥이 그냥 이 쑥이래 쑥. 그냥 뜯으면 돼 이거. 멋있죠 집이. 문화재단에서 관리하고 수파하겠습니다. 해양목이 참 이렇게 굵나? 배꽃이 만개했습니다. 빗집에 배꽃이. 연비를 하려고 했는데 너무 커가지고 연비가 하도 커가지고 내가 노랑 냄비를 가져오라고 분명히 얘기했지. 커가지고 가르쳐봐. 이게 작은 낙인데. 네. 요즘 한번 잠깐만 나도 먹어도 모르. 그러면 저게 그래도 이 장난 가볍게는 더 버는 것 같고. 예. 약간. 커면 저거. 예.